สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ เห็นอยู่นี่ประวัติของมาดามคำนวณกับซองสุวรรณค่ะ คลิปนี้เจ๊ตาจะวางของแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทย จะมีอยู่ห้าเซียนดังค่ะ มาดามคำนวณ ซองสุวรรณ เลขลับนางฟ้า เลขมีที่มา ช.เชษชัยค่ะ ห้าเซียนดัง ในคลิปนี้รัฐบาลไทย รอติดตามชมไปนำกันเนาะค่ะ รับชมรับฟังไปนำกัน รัฐบาลไทยค่ะ วันที่ 16 ที่ผ่านมา มาดามคำนวณเพิ่นก็เข้าไป 37 เนาะค่ะ 37 ล่าง ตัวเน้นตัวเจาะแบบไม่ต้องกลับ สามตัวบนออก 145 37 ล่างเนาะค่ะ มาดามคำนวณคนสวยรวยน้ำใจ ดารามาดามเข้าไปล่าง 37 เนาะ 73 ค่ะ ตัวเน้นตัวเจาะของเพิ่นเข้าไป 73 ไทย 37 ซองสุวรรณค่ะ สองเซียนนี่ ซองสุวรรณ มานำกัน ประวัติเพิ่นต้องเอามาแน่กันเนาะ เก่งท่อกัน เอามาแน่ใส่กัน เฮี้ยงกันลองส่อง 41 45 45 บนสองตัวตรงๆ บ่ได้กลับ ซองสุวรรณค่ะ เอฟซีมีไผโชคดีบ่ ซองสุวรรณก็เข้าไปล่าง เอ้ย เข้าไปบนเนาะค่ะ ล่างพะนะ เข้าไปบนเนาะ ประวัติค่ะ ประวัติวันที่ 16 ที่ผ่านมา ของซองสุวรรณกับมาดามคำนวณเนาะค่ะ คนสวยในหมู่บ้านบ่ ในโซนของเพิ่นไหม ในหมู่บ้าน เพื่อนกันนี่ล่ะค่ะ เลยเว้าหยอกกัน สวย เพิ่นก็สวยอีหลีล่ะ มาดามคำนวณเว้าก็ม่วน สวยรวยน้ำใจค่ะ ใจดีพร้อม เอา เว้าแต่อันเรื่องสวยเรื่องงามอยู่แหละ มาเว้าเรื่องเลขบาดนี้ เอาคลายเครียดจักหน่อยก่อนสิเริ่มเนาะพี่น้อง รัฐบาลไทยมาดามคำนวณค่ะ มาไปต่อ มาดามคำนวณ วันที่ 1 ค่ะ วันที่ 1 ตุลา 1 ตุลา มาดามคำนวณค่ะ รัฐบาลไทย วิ่งรูดค่ะ เพิ่นให้มา วิ่งรูด 9 กับ 6 ค่ะ สองตัวหกหาง 91 92 93 94 95 63 ค่ะ สามตัวสามหาง 095 095 อีกแล้วพี่น้อง 095 สองเทื่อ ผิดแล้วผิดเลย 093 ค่ะ ขอโทษขออภัย สิเป็น 096 เด้เนาะพี่น้องเนาะ ถ้าไปเห็นในคลิปของมาดามคำนวณก็สิเป็น 6 เนาะ เจ๊ตาเขียนผิดก็เป็น 5 เนาะ ขออภัยหลายๆ เด้อมาดามคำนวณ แล้วก็ถึงเอฟซี บ่แจ้บ่เจ๊ตาบ่ค่ะ ได้เว้าไปแล้ว ขออภัยหลายๆ บ่แจ้ดอก ก็สิเป็น 096 หั่นล่ะ เด่นตัวเดียวค่ะ 9 9 เด่นรอง 6 สามหางค่ะ เพิ่นเน้นมาดามคำนวณ 94 95 92 095 เนาะ 095 ที่ซ้ำกัน 096 เนาะค่ะ แคปหน้าจอแล้วไปต่อกับมาดามคำนวณค่ะ ไปไวจักหน่อย มีหลายเซียนเนาะพี่น้องเนาะ ต่อไปค่ะ ต่อไปซองสุวรรณเนาะค่ะ ซองสุวรรณ โชว์แล้วรอบหนึ่ง เอาประวัติกับอันแนวทางใหม่มาให้เบิ่ง วันที่ 1 ตุลากับ 16 ตุลาเนาะค่ะ เว้าไปแล้วประวัติของเพิ่นที่ผ่านมาวันที่ 16 เนาะค่ะ วันที่ 1 มาลุ้นกันต่อไปใหม่ ไปใหม่กับซองสุวรรณ รัฐบาลไทยค่ะ รัฐบาลไทย ซองสุวรรณค่ะ วิ่งรูด วิ่งเพิ่นให้ 2 กับ 7 สองตัวหกหางค่ะ 29 24 28 79 71 73 สามตัวสามหางค่ะ 471 479 324 ค่ะ เน้นเด่น 2 กับ 7 วิ่งรูดท่อกัน สามหางค่ะ สองตัว เพิ่นเน้นให้สามหาง 24 กับ 71 กับ 73 ค่ะ สามตัวสองหาง 471 324 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เห็นบ่พี่น้อง ลืมฮอดกราบขอบบุญขอบคุณมาดามคำนวณเนาะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณหลายๆ เด้อค่ะ มาดามคำนวณ ที่ให้แนวทางมาวางทางช่องเนาะ เลขลับนางฟ้าค่ะ รัฐบาลไทยวันที่ 16 ที่ผ่านมา 145 บนสามตัว 37 ล่าง เพิ่นเข้าไปวิ่งรูด ไปวิ่งตัวหนึ่งค่ะ วิ่งเข้าตัวเดียวเนาะ เข้าไป 4 ค่ะ ประวัติหนึ่งงวดวันที่ 16 ที่ผ่านมา มาลุ้นวันที่ 1 ตุลากันค่ะ 1 ตุลา เลขลับนางฟ้า วิ่งเพิ่นให้มา 0 กับ 2 ค่ะ สองตัวหกหาง 30 50 90 23 25 29 ค่ะ สามตัวสามหาง 690 629 635 วิ่งรูดเด่น 0 ตัวเดียวค่ะ รอง 2 สามหางค่ะ สองตัว 30 90 29 สามตัวนี่เด่นท่อกัน เน้นท่อกันหมดเด้อค่ะ 690 629 630 รัฐบาลไทย เลขลับนางฟ้า แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ เลขมีที่มาค่ะ เลขมีที่มาวันที่ 16 ที่ผ่านมาเนาะค่ะ 145 37 เพิ่นเข้าไป แต่วิ่งรูดเนาะค่ะ จับมือกันมา 5 กับ 7 7 ล่าง 5 บนค่ะ ของเลขมีที่มาวันที่ 16 มาต่อกันใหม่วันที่ 1 ตุลาค่ะ กราบขอบบุญขอบคุณเลขมีที่มาที่ให้แนวทางมาวางทางช่องเนาะค่ะ เอามาไปใหม่ค่ะ วันที่ 1 มาไปใหม่ลุ้นต่อ รัฐบาลไทย วิ่งเพิ่นให้ 3 กับ 9 ค่ะ สามตัว เอ้ย สองตัวหกหาง 39 36 30 32 69 49 เจ็ดหางตัวพี่น้องนี่ 29 อยู่นี่ รวมทั้งหมดมีเจ็ดหางเนาะค่ะ 29 อยู่นี่ค่ะ สามตัวสองหางค่ะ สามตัวสองหาง 049 139 ค่ะ รัฐบาลไทย เลขมีที่มา เน้นค่ะ สามหาง 39 กับ 49 29 สามตัวเน้นถึงสองหางเด้อค่ะ 049 139 แคปหน้าจอค่ะ ไผจะไปต่อรัฐบาลไทยกับเลขมีที่มาเนาะค่ะ แคปหน้าจอ วันที่ 1 ตุลา รัฐบาลไทยเหลือหลายมื้ออยู่ค่ะ เหลือหลายมื้อเอาไปลุ้นกัน ไปซ่อมๆ เบิ่งลอตเตอรี่ เบิ่งของผู้ใด เซียนใดชอบของผู้ใด แคปหน้าจอไว้แล้วจัดค่ะ ถ้าไปพ้อไปเห็นรัฐบาลไทยนี่ก็ลอตเตอรี่เนาะค่ะ ไปเจอก็ซ่อมๆ ถ้าชอบก็จัด รัฐบาลไทย ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อกะ 145 37 เพิ่นก็เข้าไปบน เข้าวิ่งรูดเนาะค่ะ เข้าวิ่งสองตัวจับมือกันมา 4 กับ 5 อันยืนอยู่คนละหม่องห่างกัน ก็เลยบ่ได้เป็นคู่กันเนาะพี่น้อง ก็เลยยืนห่างกัน เดมือจับกันซื่อๆ เด้นี่ อันบ่ได้กอดคอเป็นคู่เนาะ วันที่ 16 สองตัวก็เลยบ่เข้าว่าเจ๊ตา ที่แม่นค่ะ บ่เป็นยืนติดกันแหม จับมือกันห่างๆ เนาะ อ้าว เว้าหยอกค่ะ มารัฐบาลไทยใหม่วันที่ 1 ตุลา ช.เชษชัย คนรูปหล่อเนาะ มาต่อกันค่ะ มาต่อกัน ไปต่อวันที่ 1 ค่ะ วิ่งรูดเพิ่นให้ 6 กับ 1 ค่ะ 6 กับ 1 สองตัวหกหางค่ะ 60 67 62 12 19 18 สามตัวค่ะ 362 418 460 สามหางเนาะค่ะ สามตัว วิ่งเด่น 6 ตัวเดียว รอง 1 ค่ะ สองตัวเพิ่นเน้นให้ สองตัวเน้น 60 กับ 62 18 ค่ะ สามตัวเน้นหมดเลย 362 418 460 ช.เชษชัยค่ะ ไผจะไปต่อกับเพิ่นแคปหน้าจอ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณทั้งห้าเซียนเนาะค่ะ แล้วก็คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย แคปหน้าจอไว้แล้วก็ไปซ่อมๆ เบิ่ง เห็นก็หยิบจับลอตเตอรี่ไว้เนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะ รัฐบาลไทยค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ